해양수산 전시관 네트워크는 전국의 해양수산 분야 박물관, 과학관, 전시체험관 간의 자료 교환, 협력, 인적 교류 및 직원 역량 강화를 목적으로 2015년도 10월에 출범했습니다. 현재 전국에 21개 기관이 활동하는 국내 유일의 해양수산 전시관 협력망입니다. 그동안 해양수산 전시관 네트워크는 우리 바다의 가치를 높이고 해양 문화를 확산하기 위해 다양한 전시와 해양환경 캠페인, 참여 행사로 국민들에게 다가가고자 노력해왔습니다. 올해는 해양수산 전시관 네트워크 닻을 올린 지 10주년이 되는 해입니다. 이를 기념해 소속 기관들이 해양환경 보호를 위해 추진하는 다양한 활동들을 한 곳에 모아 공동 전시를 준비했습니다. 처음에는 2017년에 여기 저희 충남 보령 앞바다에서 그물에 걸려서 죽은 개체가 생겼어요. 그 당시까지만 해도 바다거북 사체가 엄청 기이했기 때문에 저희한테는 되게 생소한 표본이었거든요. 이 수의사분들도 거북이 부검은 처음이다 보니까 이런 걸 해가지고 뭔가 의미 있는 걸 해보자라고 해서 그 거북이를 부검했는데 그 개체의 장기에 거의 가득 차 있을 정도의 플라스틱 비닐과 플라스틱들이 몸속에 있었습니다. 물에 들어갈 때는 콧구멍 근육을 써서 콧구멍을 막는 거죠. 그렇게 거북이들도 숨을 참고 들어가는 거니까 물속에서 비닐이 이렇게 해파리처럼 움직일 때 거북이는 그 냄새를 맡지 못하는 거죠. 이 비닐류를 먹이로 착각해서 먹게 됩니다. 그러니까 저희가 그냥 흔히 먹고 버리는 사탕 껍질이라던가 아니면 저희 건강을 위해서 먹는 유산균, 맛있는 유산균 그런 라벨지라던가 그거 이외에도 박스 테이프 일부 잘라놓은 거 그러니까 저희가 편하게 쓰고 그냥 이제 편하게 버리는 거죠. 이제 그런 것들이 바다 거북한테 치명적인 그런 영향을 주고 있죠. 저희 오늘 해변 정화 활동할 건데 정화 활동을 하기에 앞서서 간단하게 교육 진행하고 바로 이동하도록 하겠습니다. 태종대 중리 앞바다에 와서 해변가에 있는 쓰레기와 낚시꾼들이 버린 폐 낚시 기구들을 한꺼번에 모았습니다. 특히 오늘은 수중에 들어가서 수중에 버려진 쓰레기들을 수집하는 그런 특별한 활동도 했습니다. 저희들 국립해양박물관 직원들은 바다의 가치를 국민들에게 홍보하고 선정하는 그런 임무를 하고 있습니다. 바다가 깨끗해야만이 해양 문화가 발전할 수 있고 바다의 소중함을 느낄 수 있습니다. 계속해서 저희들은 바다 정화 운동을 펼쳐나갈 것입니다. 거제 해양관광개발공사 수입시공원에서는 해녀 아카데미 분들과 그리고 마을 어르신들 그리고 저희 직원들이 오늘 수중 정화 활동을 하였습니다. 수중 정화 활동을 하다 보니까 안에 내용물이 보니까 그 스티로폼이라든지 유리병, 비닐 같은 게 많아서 이 바다를 즐기시는 분들이 즐기고 나서 뒤처리가 안 되는 상황입니다. 내 하나에 조그만 챙김을 한다면 우리가 이 수중 정화 활동을 할 필요도 없고 앞으로도 정화 활동에 많이 도움이 될 것입니다. 저희 수입555는 오늘 요 해양 정화 활동을 했지만은 단기간을 하지 않고 지속적으로 우리 직원들과 어르신들 합해서 지속적으로 추진하고자 합니다.
있다고 생각하니까 기분이 좋아요. 바다 지켜주셔서 감사해요. 하나, 둘, 셋! 울산해양박물관은 사라져가는 해양생물과 해양환경의 지표라 하는 잔호를 전시함으로써 관람객들에게 해양보호의 중요성을 알리고 있습니다. 우리나라 국립박물관 최초로 해양자연사 전문 박물관으로 올해 31주년을 맞이한 해양자연사 박물관입니다. 지속적으로 해양 환경을 위해서 많은 홍보 활동을 하고 있으며 이번에도 에코마린 웨이브라는 해양 환경 프로그램을 진행하고 있습니다. 이번 달에는 펭귄에 대해서 프로그램을 진행하고 있습니다. 여기 보시면은 앞으로도 많은 관심과 성원 부탁드리고 해양수산전시관 네트워크 활동도 활발히 하도록 하겠습니다. 우리는 각기 다른 지역에서 각자의 방식으로 하나의 바다를 위해 모였습니다. 해양수산전시관 네트워크는 깨끗한 바다와 함께 바다가 품은 다양한 이야기들을 전하기 위해 노력해 나가겠습니다. 끝없이 넘실거리는 해양문화의 파도, 해양수산전시관 네트워크가 함께 만들어 나갑니다.